India pen China, Pakistan ahoi alam kejut un-e asonsi Karbi Anglong lapen Nagaland ahoi mate border alam ke sitame pini arni anta kangsamji kalisi alam ke ame thur-ong asonsi theklong, lake maduta chini pame. Sonsi kedamtang niphai 6 arni All Assam United Youth Council ahamphang asong atum Karbi Anglong CM Tuliram Ronghang Nagaland ahoi alongle along kacherapdun do pusi All Assam United Youth Council, AAUYC atum pherangke amei along akoi pipon. Akibangso alam ke aputhak Karbi Anglong along kedo hamphang asong Border Tribal Welfare Society ke-ongdung Karbi Anglong ahamphang asong atum bangso ahoi alam ke ahok kali lapen angkur kave alam pusi pherangke amei along chepaklangpon rinti. Border Tribal Welfare Society. They have mistakenly named our NGO also. The name of our NGO is Border Tribal Welfare Society, but they tried to call us Border Peace Development Committee. Through this Border Welfare Society, we are trying to bring friendship between the Karbis, the Nagas, and the Dimasas, all living in the adjoining border areas. Nelitum Karbi Anglong dophong organization atum ta lamthe isi nangpaklang nangkok. Lasi alanglitum atumi keningje ke lapuson, nanglitum kadokave theklonglo je Karbi Anglong alongle mate Assam alongle Nagaland aphan kachojor kanghu lapen dak kachojor kanghu along dak inut banghini asong atum lapen song klembarim atum dak kachojokdun do lapen nelitum CM Tuliram Ronghang aphan ta alanglitum kejongklok do. Lasi ahokpet alam ke press meet along kaningje ke lake baseless, alanglitum angkur along ave alam alanglitum ningje tap ningje phur, alanglitum secondary alam si ningje rap. Bonta patumi All Dimasa Student Union, ADSU atum pherangke amei along kejongponthu ateng ke Border Tribal Welfare Society Chairman Barim George Milik, KSA meiphu Barim Leon Engleng atum Naga pen chelangsi Nagaland ahoi pen kilometer 3 sose JCB pen tovar kaselam asai klembomlo pusi All Dimasa Student Union atum pherangke amei along ningje. Interstate বৰ্ডাৰত ৰাস্তা কাটিবৰ কাৰণে কোনে ডাইৰেকশ্যন দিছে? যেতিয়া আমি এই প্ৰশ্ন উত্থাপন কৰিলে, লিঅন ডাঙৰীয়া নিজেই কৈছে আমাক যে তাত কাউন্সিলে ডাইৰেকশ্যন দিছে, আমাৰ CM ছাৰে ডাইৰেকশ্যন দিছে। আৰু কালি সিহঁতে এইটো কথাও কৈছিলে যে তাত chief minister special package 17 কৰোৰো তাত এই ৰাস্তা কাটিবৰ কাৰণে চেংচন কৰা হৈছে বুলি লিঅন ডাঙৰীয়া নিজেও কৈছে। কিন্তু আকৌ কালি আমালোকে দেখিছোঁ, আমাৰ লিঅন ডাঙৰীয়াহঁতে KSA আৰু লগত আমাৰ আছু আছিলে, কাৰ্বি আংলং আছু। চ' সিহঁতে কালি প্ৰেছ মিট কৰাৰ সময়ত সিহঁতে কৈছে যে CM তাত জড়িত নাই, CM তাত জড়িত নাই বুলি সিহঁতে কৈছে। কিন্তু আমি এইটো মানি ল'ব নোৱাৰিম। কিয় মানে লিঅন ডাঙৰীয়া নিজেও কৈছিলে তাত CM জড়িত আছে। তাত যে নাগাবিলাক সোমাই আছে, সদায় এনক্ৰ'চ কৰি আছে। তাত আমাৰ এটা ডিমাচা গাঁও তাত আছে, দিছাপুৰ। এই দিছাপুৰত, দিছাপুৰ এৰিয়াতে ৰাস্তা কটাৰ সময়ত এই কালি পৰহি আমি ভাইৰেল এটা হৈ গৈছে যে তাত ফিল্ড কাটিবলগীয়া হয়, ফিল্ড সিহঁতে কটাটো আৰম্ভ কৰি দিছে। হা, ফিল্ড কাটিছে যেতিয়া, আমাৰ গাঁৱৰ মানুহবিলাক তাত মানা কৰিব গৈছে, তেতিয়া আমাৰ মহিলা এজনক, এজন ছোৱালী এজনক এছল্ট কৰিছে। নাগা এজনে তাক চৰ দিছে। চ' গতিকে মই সিহঁতক কণ্ডেম কৰিছোঁ। আৰু এছল্ট কৰাৰ সময়ত CM ছাৰে আমাক মেমৰেণ্ডাম পোৱাৰ পাছত CM ছাৰে আমাক এই যে কমিটি আছে, border tribal welfare society নে কি এটা কমিটি আছে আমাৰ, লিঅন ডাঙৰীয়াৰ সিহঁতৰ কমিটি, সিহঁতৰ লগতে আমাক আলোচনা কৰিবলৈ সিহঁতে, CM ছাৰে প্ৰেছাৰাইজ কৰি আছে। এতিয়ালৈকে আমাৰ CM ডাঙৰীয়াই যেতিয়ালৈকে এই কথাবিলাক ক্লিয়াৰিফিকেশ্যন নকৰে, তাত কাম কৰাটো বন্ধ কৰি ৰাখক। যোৱাকালি যে প্ৰেছ মিট কৰিছে, কিন্তু সিহঁতে ক্লিয়াৰিফিকেশ্যন দিয়া নাই। ভালকৈ এটা ক্লিয়াৰিফাইড কৰা নাই। কিন্তু এই আমাৰ ক্লিয়াৰিফিকেশ্যন কৰক, এই ৰাস্তাটো কি চিষ্টেমত বনাই আছে, এইটো আমাক ভালকৈ বুজাওক। আপোনালোকে PCCFক যেতিয়া মেমৰেণ্ডাম দিছিলে, তেখেতে কি বুলি ক'লে? তাত NOC ফৰেষ্টে দিয়া নাই। নহয়, ক'ত NOC দিয়া নাই বুলি কৈছে? মানে এই ৰাস্তাত যে বনাইছে, this is under forest reserve হয়। কিন্তু ফৰেষ্টৰ পৰা তেনেকা অফিচিয়েলি কোনো এটা তাত কিবা নাই। এই কথাষাৰ কোনে কৈছিলে আপোনালোকক? আমি PCCFৰ ওচৰত গ'লোঁ। তাৰপাছত আমি PCCFৰ ওচৰত গ'লোঁ, আমি মেমৰেণ্ডাম দিলোঁ। আমি মেমৰেণ্ডাম দিয়াৰ পাছতেহে PCCF sir তাত উপস্থিত হৈছে। Welcome to Dimapur gate আছে, তাৰ পৰা যে সীমাটো আছিলে আছাম নাগালেণ্ড বৰ্ডাৰৰ পৰা, তাৰ ভিতৰত 3 কিলোমিটাৰমান ভিতৰত সোমাই আছে আৰু সিহঁতে য'তে ত'তে ৰাস্তা কাটি আছে। আচ্ছা, যোৱাকালি প্ৰেছ মিটতো পেট্ৰলিং ৰাস্তা বনাইছে, তেতিয়াহ'লে আমিতো আগত কৈছোঁ ফৰেষ্টে ইনিচিয়েটিভ ল'ব লাগে কামটো, তাত ফৰেষ্ট মানুহবিলাক থাকিব লাগে। হা, তেতিয়া আমাকতো ফৰেষ্টবিলাক ক'ব লাগে যে আমিহে ৰাস্তা কিবা কৰিছোঁ, এইটো নহয়। তাতেতো নাগাবিলাকহে, মই কৈছোঁ দুইটা ডাঙৰ ডাঙৰ কেম্প বনাইছে। এই কেম্পত এতিয়া এটা এটা কেম্পত 200 বা 300 নাগাবিলাক তাতে আছে আৰু গোটেই নাগা। আমি তাত কোনো আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট মানুহ দেখা নাই, আমাৰ কোনো কমিটিৰ পৰা আমাৰ কাৰ্বি ভাইবিলাকক দেখা নাই, তাতে অকল নাগাবিলাক আছে। আৰু যোৱাকালি লিঅন ইংলেঙে কৈছিল। তাকে কৈছোঁ যে তাত যদি ৰাস্তা ফৰেষ্টবিলাক বনাই আছে, আপোনালোকে গৈ পেলাই চাওক। হা, তাত যদি ফৰেষ্টবিলাক ৰাস্তা বনাই আছে, তাত ফৰেষ্টত থাকিব লাগে। তাত নাগাবিলাক ক'ৰ পৰা আহিছে? এই কাৰ্বি আংলঙৰ মাটি নগাত বিক্ৰী কৰি আছে, এইটোতো তেওঁলোকে ভুল কৰিছে, ভুলকে কৈছে। আছাম জিঅ'গ্ৰাফিকেল বাউণ্ডেৰীটো আপোনাৰ 78,438 স্কুৱাৰ কিলোমিটাৰ আছে। যদি এইটো নাম্বাৰ যদি চাই, অসমৰ বাউণ্ডেৰীটো এতিয়া দলধৰি ৰিজাৰ্ভ ফৰেষ্ট নহয়, আছাম নাগালেণ্ড বৰ্ডাৰ। আছাম নাগালেণ্ড বৰ্ডাৰটো আছাম মণিপুৰ ৰেলৱে জাংচন বুলি কাগজত লিখা আছে। এইটো আছাম মণিপুৰ ৰেলৱে জাংচনটো ডিমাপুৰ ৰেলৱে ষ্টেচন, আজি ডিমাপুৰ ৰেলৱে ষ্টেচনে হয়। গতিকে এইটোৱে আমাৰ অসম আৰু নাগালেণ্ড বৰ্ডাৰটো এইটোৱে হয়। আছাম মণিপুৰ ৰেলৱে জাংচন বা আপোনাৰ ডিমাপুৰ ৰেলৱে ষ্টেচন পৰা দিছাপুৰ, I mean, এইটো দলদৰি ৰিজাৰ্ভ ফৰেষ্টটো মোৰ then 20 kilometres থাকিব। ইমানখিনি এনক্ৰ'চমেণ্ট কৰিলে এইটো সংগঠন গম পায় নে নাপায়, আমি আজি এইটো প্ৰেছ মিট যোগেদি আমি ক'ব বিচাৰিছোঁ। তেওঁলোকে গম নাপায়, কিয়নো তেওঁলোকে ইয়াত অহাই নাই, স্পটত অহাই নাই। আছাম নাগালেণ্ড বৰ্ডাৰটো যেতিয়া মেৰাপানী পাৰ হৈছে, তেতিয়া অলৰেডি হাই কোৰ্টত কেছ এতিয়াও চলি আছে, পেণ্ডিং হৈ আছে, ছাব জুডিচ হৈ আছে। Lasi border along lapuson alam ki keklang longver ke Forest Department mate Karbi Anglong Autonomous Council charibom atum kopi apotsi doklip longma pusi cheroktok atum chethan rinti. Athe isi asong atum pupo lason, hala ejahak asong atum jongdampo kaprek, ajok rat atum karjudun long penta manghudun-et. Lasi Karbi Anglong Autonomous Council keja Team Karbi Anglong humri dam pen hadak ahokpet akangsai lapen monsam pen methang ahoi chepangthek dam pen pillar mate kithirtip pen somdamsi keme puta cheroktok arat atum chethan pre. News Desk Report, News Fast Karbi Anglong.